ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่านทุกคน ที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถรสมาคม รายการบอกข่าวชาวพุทธในมื้อนี้เป็นวันที่ 30 เดือนกรกฎาคม พุทธศักราช 2569 เป็นวันพฤหัสบดีที่ 30 เดือนกรกฎาคม 2569 เป็นวันเข้าพรรษา มื้อนี้แรม 1 ค่ำเดือน 8 หลัง เป็นวันที่พระสงฆ์สิได้อธิษฐานเข้าพรรษาก็แม่นมื้อนี้ อย่างน้อยๆ ก็หลังจากทำวัตรเย็นสวดมนต์เสร็จสรรพเรียบร้อย คณะสงฆ์แต่ละวัดวาอารามทั่วราชอาณาจักรไทย ก็สิได้ร่วมกันตั้งจิตอธิษฐานอยู่จำพรรษา นับหนึ่งตั้งแต่เย็นมื้อนี้ แลงมื้อนี้นะ ดังนั้น มื้อนี้ เพิ่นจึงเอิ้นว่า มื้อเข้าพรรษา เด้อโยมเด้อ ส่วนมาก ออกตนญาติโยมเฮา สิมีแต่ว่ามื้อวานนี่ล่ะ เป็นมื้อเข้าพรรษา เพราะหยัง เพราะว่ามื้อวานนี่ไปทำบุญ ส่วนใหญ่ก็มีแต่ว่าไปทำบุญเข้าพรรษา ความจริง มื้อเข้าพรรษาก็คือมื้อนี้วันนี้ เพราะฉะนั้น ก็ขอให้พ่อใหญ่แม่ใหญ่ศรัทธาญาติโยม แต่ละท่านแต่ละคน ได้ทำความเข้าใจให้ถูกต้อง แล้วเฮาสิได้ความเข้าอกเข้าใจในเรื่องวันเข้าพรรษา เพราะเหตุนั้น ก็หวังว่าญาติโยมคงสิเข้าใจตามนี้เนาะ สำหรับรายการบอกข่าวชาวพุทธในมื้อนี้ ดำเนินรายการโดยอาตมาภาพ พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ เป็นผู้ดำเนินรายการบอกข่าวชาวพุทธยามเที่ยง เป็นประจำทุกวันทุกวัน เริ่มตั้งแต่ปี พ.ศ. 2547 เรื่อยมา ก็มานั่งทำรายการ มานั่งเว้านั่งคุย เนื้อหาสาระธรรมะ แนวใดที่สิเป็นประโยชน์ ก็นำมาเล่าให้พ่อแม่พี่น้อง ญาติโยมทั้งหลายได้ทราบ ได้ยิน ได้ฟัง ได้นำเอาไปประพฤติ นำไปปฏิบัติตามสมควรแก่ฐานะของตนของตน มื้อนี้ ช่วง 11 นาฬิกา ฝนตก อยู่สถานีวิทยุวัดพิษโสภารามนี่ฝนตก สถานที่อื่นบ่ฮู้ว่าฟ้าฝนสิไปฮอดไส แต่ว่าสถานีวิทยุวัดพิษโสภารามมื้อนี้ ฝนลงมาช่วงใดล่ะ ฝนลงมาช่วง 11 นาฬิกานะ ก็ถือว่าใช้ได้ ฟ้าฝนชลทานมาแฮงพอสมควร ตกหลายนาทีก็พอสมควร ก็ทำให้อากาศปักกุมซุ่มเย็น ดีใจว่าฝนตกอากาศก็ดี ช่วงนี้อากาศบ่ฮ้อน ก็ขอ ให้พ่อแม่พี่น้องพุทธศาสนิกชนทั้งหลาย มื้อนี้จั่งใดจั่งใดก็มาติดตามรับฟังรายการบอกข่าวชาวพุทธ ว่ามื้อนี้รายการบอกข่าวชาวพุทธสิได้นำสาระธรรมะเกี่ยวกับวันเข้าพรรษา มาฝากมาต้อน มาเป็นธรรมบรรณาการให้กับพุทธบริษัทสี่ โดยเฉพาะอย่างยิ่งญาติโยมบางท่านบางคน สงสัยว่า เอ๊ะ วันเข้าพรรษานี่ โยมสิเฮ็ดจั่งใด เกี่ยวกันกับโยมอยู่บ่ อาจสิว่าก็ได้ โยมก็เข้าพรรษาได้โดยการปฏิบัติธรรม ปฏิบัติธรรมสิปฏิบัติแนวใด ปฏิบัติธรรมก็ขึ้นอยู่ที่ว่าเฮามีศรัทธาประสาทะ มีความปรารถนา อยากสร้างบุญบารมีของตนให้เจริญยิ่งขึ้นจั่งใดนั่น ก็ขึ้นอยู่กับว่าความใฝ่ฝันและฝันใฝ่ของเฮาเองนะโยมนะ เฮาก็ตั้งจิตตั้งใจ ขออนุโมทนาบุญกับสถานีวิทยุ ทุกสถานีที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธไปออกอากาศในเวลานี้ ทั้งเบิด 15 สถานี ขออนุโมทนาบุญ ฝากความคิดฮอดคิดถึง มาถึงญาติโยมผู้ฟังทุกท่านทุกคน บ่ว่าสิติดตามรับฟังจากคลื่น FM ทั้ง 15 สถานีวิทยุ มีสุโขทัย กำแพงเพชร สุพรรณบุรี กาญจนบุรี ประจวบคีรีขันธ์ คันนับเป็นจังหวัดนี่ได้มีอยู่ห้าจังหวัด คันนับสถานีก็มีทั้งเบิดอยู่ 15 สถานี ก็ขออนุโมทนาบุญนำผู้อำนวยการสถานีวิทยุทุกรูปทุกท่าน ที่ได้เอื้อเฟื้อในรายการบอกข่าวชาวพุทธ ลิงก์สัญญาณรายการนี้ไปออกอากาศให้ญาติให้โยมได้สดับรับฟัง รายการบอกข่าวชาวพุทธในมื้อนี้ วันอาสาฬหบูชาก็เว้าไป 2 วัน ก็ถือว่าผ่านไปจบไป ญาติโยมผู้สนใจก็ไปศึกษา เอาความรู้เพิ่มเติมเสริมอีกได้ สำหรับมื้อนี้เพื่อให้เข้ากับวันเวลา มื้อนี้เป็นวันพระสงฆ์ที่จะต้องอธิษฐานพรรษา ประจำปี 2569 เป็นวันแรม 1 ค่ำเดือน 8 หลัง เป็นหยังคือเอิ้นว่าเดือน 8 หลัง เพราะว่าปี พ.ศ. 2569 นี่มีเป็นปีอธิกมาส ภาษาท้องถิ่นนี่ว่าปีนี้มีแปดสองหน คือเดือน 8 เบิดไปแล้ว เดือน 8 ในที่นี้บ่ได้หมายเอาทั้งจันทรคตินะ เดือน 8 ในที่นี้หมายถึงการนับจันทรคตินะ บ่แม่นสุริยคติ นับเอาทั้งจันทรคติ นับเอาเดือนขึ้นข้างขึ้นข้างแรม นี่เพิ่นเอิ้นว่าจันทรคติ ส่วนนับเอาวันที่ มกรา กุมภา มีนา เมษา พฤษภา มิถุนา กรกฎา สิงหา กันยา ตุลา พฤศจิกา ธันวา นี่ เพิ่นเอิ้นว่าการนับของสุริยคติ ดังนั้นก็ขอให้ศรัทธาญาติโยมได้เข้าใจตามนี้ บาดนี้ ปีนี้มันมีแปดสองหน ก็เลยเลื่อนนะ บ่แม่นอาตมาเลื่อนเด้ ทาง อันนี้เลื่อนเป็นทางการตามปฏิทินประเทศไทย เป็นวันแรม 1 ค่ำเดือน 8 หลัง มื้อแลงนี้นับตั้งแต่ 18 นาฬิกาเป็นต้นไป บางวัดอาจจะอธิษฐานพรรษาตั้งแต่ 16 นาฬิกาเป็นต้นไป แต่ที่วัดพิษโสภารามนิยมเริ่ม 18 นาฬิกาเป็นต้นไป เริ่ม 18 นาฬิกา พระสงฆ์สามเณร ป้าขาวแม่ชีผู้ปฏิบัติธรรม ลงร่วมกัน ณ ปริมณฑลทำวัตรสวดมนต์เย็น เสร็จสรรพเรียบร้อย ก็สิมีการทำสามีจิกรรมพระเถระ มีการสมาทานอธิษฐานจิต อยู่จำพรรษาในอาวาสของตนของตน อันนี้ก็เป็นกิจกรรมแต่ละวัดแต่ละวัด แต่สิช้าสิเร็วก็แล้วแต่ผู้นำของแต่ละอาวาส แห่งนั้นๆ อันนี้ก็มาเกริ่นให้พ่อแม่พี่น้องญาติโยมทั้งหลายได้ทราบตามขนบธรรมเนียมประเพณีแต่ละท้องถิ่น แต่ละวัดเพิ่นก็อาจสิ บางวัดก็อาจสิเริ่มมีกิจกรรมตั้งแต่ 16 นาฬิกา บางวัดก็สิเริ่มที่ 17 นาฬิกา แต่ส่วนใหญ่ก็สิเริ่มที่วัดพิษโสภารามสิเริ่ม 18 นาฬิกาเป็นต้นไป ดังนั้นก็ขอทำความเข้าใจกับพ่อแม่พี่น้องญาติโยมสาธุชนทุกท่านทุกคนได้ทราบทั่วถึงกัน สำหรับมื้อนี้ก็ต้องขออนุโมทนาบุญนำแม่อ้อย เจ้าของร้านส้มตำเขมราฐ มื้อนี้ได้มากับลูกสาวคนเล็ก เป็นโยมอุปถัมภ์ปัฏฐากสถานีวิทยุตั้งแต่เริ่มต้นมา 22 ปีแล้วนะ พากันมาเพล มาถวายภัตตาหารเพล แล้วก็มีพี่น้องบ้านใกล้บ้านไกล ทั้ง สปป ลาว ก็มีพี่น้องมาเยี่ยมมายามมาร่วมถวายเพลนำกัน พอดีถวายเพลแล้วฝนก็ตก มื้อนี้ก็เลยได้ฉันเพลท่ามกลางบรรยากาศฝนตก โอ้โห บรรยากาศดีแฮง ขอให้เจ้าภาพจงเจริญเจริญ ศรัทธาญาติโยมเจ้าภาพ ที่ถวายเป็นบาตรออมบุญ ถวายเป็นรายเดือนเป็นรายปีตามกำลังศรัทธา ก็ขอโมทนาสาธุการทุกท่านทุกคนที่มีส่วนร่วม ถวายความอุปถัมภ์บำรุงสถานีวิทยุ เป็นกำลังใจ เป็นกำลังศรัทธา เป็นกำลังปัญญา สนับสนุนส่งเสริมงานเผยแผ่พระพุทธศาสนา ทางด้านสถานีวิทยุกระจายเสียงวัดพิษโสภาราม และทั่วราชอาณาจักรไทย สำหรับมื้อนี้ก็ต้องขออนุโมทนาบุญทักทายผู้ฟัง ทั้งในระบบโลกออนไลน์ ก็ขอโมทนา ขอเจริญพร คุณเกษินี ไม้นุช จากนนทบุรี ติดตามรับฟัง ตรวจเช็คระบบสัญญาณโลกออนไลน์ มีภาพมีเสียงใช้งานได้ตามปกติ เจริญพร คุณวิไล ที่ติดตามรับฟังจากปทุมธานี แล้วก็ถัดมาก็มีพระวสันต์ ติดสกโร อ้าว จะอยู่ดีมีแฮง จำพรรษาไสน้อปีนี้น้อ เจริญพร แม่จงรัก โสภณ รับฟังทางวิทยุอยู่อำเภอนาด้วงเจ้าค่ะ สาธุ แชร์ให้เรียบร้อยแล้ว โอ้ ขอโมทนาบุญ เป็นผู้ที่ได้สนับสนุนรายการธรรมะด้วยดีเสมอมา ผู้หนึ่งคือกัน กราบสาธุ สาธุครับ อันนี้อาตมาอ่านบ่ได้เด้อ แจ้งนำก็ดีโยม ว่าฟังจากพิกัดจังหวัดใดก็สิดี อ้าว เจริญพรคุณกรสวยจากอำเภอกุดเขาปุ้นนะ แล้วก็เจริญพรทั้งคุณสวัย มันชัย คุณสวัย มันชัยนี่ ฟังจากไสน้อ นามสกุลมันชัยเนี่ยอาตมาคุ้นนะ คุ้นเคย เพราะว่าอยู่บ้านแก้งนี่มีนามสกุลมันชัย ครูบาอาจารย์อาตมาก็นามสกุลมันชัย สมัยแต่ก่อนนี่ก็มีหลวงพ่อมหาปิ่น ก็นามสกุลมันชัย มานี่ละ บ้านคำมงอยู่เหนือวัดนี่ล่ะ ถวายความเคารพพระทานเถาวัลย์ดอนแสนพัน เถาวัลย์ฎีกาวาสดอนแสนพัน ที่ติดตาม เพิ่นตรวจเช็คติดตามรายการบอกข่าวชาวพุทธประจำเด้ หลวงพ่อนี่ เจริญพรคุณเด่นชัย เด่นชัยประดิษฐ์จากสุพรรณบุรี เจริญพรคุณฉลวย โฉมศรีจากสุพรรณบุรี รับฟังทางวิทยุเจ้าข้า ขอโมทนาสาธุการ ทางช่องนี้ก็มีคุณยายนกน้อย แล้วก็คุณลีโอ นมัสการครับ เพิ่นว่า อ้าว เจริญพรเด้อ มื้อนี้บังเอิญจั่งใดอ่านหนังสือในจอโทรศัพท์ได้จบเจือ แล้วก็พระประดิษฐ์ ถวายความเคารพพระประดิษฐ์ บ่ฮู้ว่าฟังจากจังหวัดใด คันแจ้งพิกัดมานำก็สิเป็นเรื่องดีนะ คุณลีโอนี่ศิษย์เก่าวัดพิษครับหลวงพ่อ ว่าซั่น อยู่ดีมีแฮง แต่เก่าศิษย์เก่าวัดพิษนี่น่าสิรวยนะ ปานนี้นะ ออกไปเหิงแล้วน่าสิรวยแล้วล่ะปานนี้ อ้าว เจริญพร อยู่ดีมีแฮง จากอำเภอกุดเขาปุ้น จั่งซี้แหน่แหม จั่งเอิ้นว่าเป็นศิษย์เก่าวัดพิษ คุณลีโอฟังจากอำเภอกุดเขาปุ้น อ้าว โมทนาสาธุการ ขอให้สุขภาพร่างกายแข็งแรง อยู่ดีมีแฮง เฮงๆ รวยๆ สวยๆ หล่อๆ นำกัน เข้าพรรษาปีนี้ก็ขอให้ทุกท่านทุกคน ตั้งสติให้ดี ตั้งเจตนาไว้ให้ดีๆ พิจารณาให้ถ่องแท้ สำหรับรายการบอกข่าวชาวพุทธมื้อนี้กำลังนะ นี่เด้ นี่เพิ่นมาแล้วนี่ คุณสวัย มันชัย ลูกบ้านคำม่วงครับ นาน ว่าแล้ว ว่าแล้ว ฟังจากโคราชครับ รับราชการทหารครับ สาธุ สาธุ แสดงว่าเป็นลูกเป็นหลานหลวงพ่อมหาปิ่น เนี่ย คนบ้านเดียวกัน อาศัยซื่อนี่แหละโยม ได้ทักทายหากัน แต่ก่อนอาตมาก็สงสัยอยู่ เพิ่นมาขอเป็นเพื่อนในเฟซบุ๊กก็สงสัยอยู่ อะ เห็นนามสกุลว่ามันชัย อาตมาก็บ่ฮู้จัก ก็รับไว้ก่อน อาตมาว่า เพราะว่าเชื่อถือ นามสกุลซื่อนี่อาตมาเชื่อถือ เพราะว่าหลวงพ่อมหาปิ่นก็ถือว่าเพิ่นเป็นพ่อ เป็นครูบาอาจารย์อีกรูปหนึ่งคือกัน สมัยนั้นอาตมาเป็นเด็กน้อยนะ เจริญพร ลุงปิ่นอาพรจากวังสะพุงจังหวัดเลย อยู่ดีมีแฮง เจริญพร คุณแม่ แม่หยังนี่ แม่พี่ออมสิน แม่น้องกระปุก แสดงว่ามีลูกสองคน คนพี่ออมสิน คุณน้องกระปุก อันนี้รับฟังจากวิทยุ อ้าว ดี ผู้ใดบ่มีวิทยุ ผู้ใดอยากได้วิทยุเครื่องใหม่ ใช้ไฟฟ้าเสียบได้ ก็ไปเลาะหาเบิ่งนำตลาดตะลี คันอยากเบิ่งตัวอย่างก็มาเบิ่งอยู่สถานี สิเอาให้เบิ่ง แต่บ่ได้แจกเด้ เอาให้เบิ่งซื่อๆ ว่านี่มันเป็นจั่งซี้ ซั่นนะ คุณอ่อนน้อม กราบนมัสการหลวงตาเจ้าข้า ฟังจากไสน้อ คุณอ่อนน้อม แจ้งพิกัดนำ อ้าว ลุงปิ่นอาพร เพิ่นว่ากราบนมัสการครับ อ้าว อยู่ดีมีแฮงลุงปิ่น บาดนี้ รายการบอกข่าวชาวพุทธในมื้อนี้ ก็สิได้นำเนื้อหาสาระ เกี่ยวกับวันเข้าพรรษา มาเล่าสู่ญาติสู่โยมฟัง ทุกปีสิมีปีละหนึ่งครั้ง สิปีมีอธิกมาสหรือบ่มีอธิกมาส ก็แรม 1 ค่ำเดือน 8 ถ้าปีมีอธิกมาสคือปีนี้ ก็สิแรม 1 ค่ำเดือน 8 หลัง บ่แม่น 8 แรก เป็นวันเข้าพรรษา วันเข้าพรรษาเป็นวันสำคัญในพระพุทธศาสนาอีกวันหนึ่ง ที่พระสงฆ์เถรวาท เพิ่นสิอธิษฐานว่าสิพักประจำอยู่ที่ใดที่หนึ่ง อยู่อาวาสแห่งใดแห่งหนึ่ง ถึงอยู่อาวาสแห่งใดแห่งหนึ่ง ตลอดระยะเวลาฤดูฝนที่มีกำหนดระยะเวลา 3 เดือน ความจริงฤดูฝนมีอยู่ 4 เดือน แต่พระพุทธเจ้าเพิ่นมีพุทธบัญญัติตามวินัยบัญญัติ ก็ให้อยู่จำพรรษาเป็นเวลา 3 เดือน โดยบ่ไปค้างแรมที่อื่น คำว่าจำพรรษานี่แปลได้บ่ แปลได้โยม จำพรรษาก็แปลได้คือกัน พรรษาในที่นี้ก็แปลว่าฤดูฝน จำแปลว่าอยู่พัก พักอยู่ นะ อยู่ฤดูฝนน่ะ พักอยู่ บ่เดินทาง การเข้าพรรษานี่ถือว่าเป็นข้อวัตรปฏิบัติสำหรับพระสงฆ์โดยตรง พระสงฆ์สิบ่จำพรรษาบ่ได้นะ เนื่องจากว่ารูปใดรูปหนึ่งจำพรรษา บ่จำพรรษา ถือว่าผิดศีลพระ ต้องอาบัติทุกกฎตามพระวินัย การเข้าพรรษาตามปกติแล้ว เริ่มนับตั้งแต่แรม 1 ค่ำเดือน 8 ของทุกปี ปีนี้มีแปดสองหนก็เลยมาเอาแรม 1 ค่ำเดือน 8 หลัง ก็สิไปสิ้นสุดครบ 3 เดือนในวันขึ้น 15 ค่ำเดือน 11 บริบูรณ์นะ วันแรม 1 ค่ำเดือน 11 จั่งเอิ้นว่าครบบริบูรณ์แล้วก็ไปพักแรมอยู่ที่อื่นได้ นับตั้งแต่แรม 1 ค่ำเดือน 11 เป็นต้นไปนะ วันเข้าพรรษา ปีนี้เป็นปีมีอธิกมาส ก็คือเว้าให้ฟัง สาเหตุที่พระพุทธเจ้าทรงอนุญาตให้อยู่จำพรรษา ณ สถานที่ใดที่หนึ่งตลอด 3 เดือนแก่พระสงฆ์นั้น มีเหตุผลเพื่อให้พระสงฆ์ได้หยุดพักการจาริก เพื่อการเผยแผ่พระพุทธศาสนาไปตามสถานที่ต่างๆ แต่ซุมื้อนี้ การเผยแผ่ในการจาริกไปนี่ก็มีมาแต่ไหนแต่ไร นี่ตามพุทธบัญญัติญาติโยม แต่ว่าในพรรษานี่เพิ่นให้หยุด คันในพรรษานี่ พระสงฆ์เพิ่นก็สิหยุด บ่มีการจาริกไปธุดงค์นะ แล้วก็การจาริกในซุมื้อนี้ คันหากว่ามีธุระปะปังสำคัญจำเป็น เพิ่นก็จั่งลาพรรษาไป ในวันเข้าพรรษาช่วงฤดูกาลพรรษาตลอด 3 เดือนนี่ พุทธศาสนิกชนคนไทยเฮา ก็เป็นโอกาสดีที่สิบำเพ็ญ ถือเอาฤกษ์เอายามนี่ บำเพ็ญกุศลโดยการเข้าวัด ทำบุญใส่บาตร ฟังเทศน์ฟังธรรม เป็นสิ่งที่พิเศษจากวันสำคัญอื่นๆ พ่อแม่พี่น้องญาติโยมทั้งหลาย ส่วนมากกะพากันถวายเทียนพรรษา พากันถวายผ้าอาบน้ำฝน แก่พระสงฆ์ แล้วก็ถวายเทียนพรรษา เป็นหยังคือถวายเทียนพรรษา เพราะว่าในอดีตกาลผ่านมานั้น ส่วนใหญ่ก็บ่มีไฟฟ้า แต่ ณ ปัจจุบันนี้ เพื่อให้สอดคล้อง กับความเป็นอยู่สภาพความเป็นจริง ก็สมควรที่จะถวายหลอดไฟแทน มื้อวานนี่มีคุณแม่แดง สายสุตตา คุณพ่อเรียน สายสุตตา บ้านเรืองอุดม นี่ละ อยู่ใกล้ๆ วัดนี่ละ เพิ่นก็มาถวายเทียนพรรษา เป็นเทียนไฟฟ้า เป็นเทียนไฟฟ้า ไว้เสียบปลั๊กจุดเทียนที่โต๊ะหมู่บูชาหน้าครอง อดีตหลวงพ่อใหญ่วัดพิษโสภารามเพิ่นอยู่นี่ล่ะ บูชาพระ คันไฟฟ้าดับก็เป็นว่าเทียนก็ดับ อันนี้ญาติโยมก็ขอไว้จักหน่อย จักนิดหนึ่ง การถวายเทียนพรรษานี่ เฮาก็ต้องพิจารณาเบิ่งว่า วัดนี้ ครูบาอาจารย์พระสงฆ์องค์เณรเพิ่นมีความจำเป็นใช้เทียนขนาดใด เพิ่นมีหลายละบ่ อันนี้ก็อยากให้ญาติโยมฉุกคิดจักหน่อย แต่ที่แน่ๆ ที่ได้ใช้ประจำคือหลอดไฟฟ้า วัดวาอารามไหนที่มีกุฏิหลายหลัง มีกุฏิจักหลัง มีเสนาสนะอยู่ไสแน่ มีหลอดไฟในวัดในเสนาสนะนั่นอยู่จักหลอด หลอดบ่หุง หลอดไฟที่กำลังสิเบิดสภาพก็มี จั่งซี้ คันเฮาสำรวจตรวจสอบได้ ก็พิจารณา ซื้อมาไว้เป็นอะไหล่หลอดไฟไว้ในวัด ในเมื่อว่าหลอดไฟขาดกลางค่ำกลางคืน ก็สิได้หยิบมาเปลี่ยนทันที จั่งซี้นะ หรือถ้าหากว่าเจ้าอาวาสวัดแต่ละวัดเพิ่นมีความสันทัด พอสิเข้าพรรษาปุ๊บ หลอดไฟใดที่อาการบ่ดีแน่ก็ถอดเปลี่ยน ถอดเปลี่ยน ถอดเปลี่ยน มื้อเข้าพรรษานี่ถอดเปลี่ยนหมดเลย บ่ให้มีปัญหา จั่งซี้ก็มี ผู้เพิ่นมีความทักษะในด้านนี้ ก็เอิ้นว่า การถวายเทียนพรรษานี่ เฮาก็ปรับเปลี่ยนไปตามยุคตามสมัย ก็สิเป็นเรื่องดีนะโยมนะ เพราะหยังอาตมาจั่งว่าจั่งซี้ เพราะว่ามันสิเข้ากับบรรยากาศสิ่งแวดล้อมสังคมในยุคนี้ ส่วนมาก คันเอาเทียนไปถวายหลายๆ หลายๆ หลายวัดที่บ่ได้ใช้เทียนเลย บ่ได้ใช้เลย กองพะเนินเทินทึก อันนี้ก็เคยเห็นอยู่ เห็นด้วยตาอาตมานี่แหละ บ่แม่นว่าเขียนเรื่องมาเว้า เห็นด้วยตาเจ้าของเองนี่แหละ แล้วก็บ่ได้แบ่งไปไส บ่ได้ส่งไปถวายวัดใด คันเป็นวัดชนบท วัดป่า วัดอยู่ในป่าที่อยู่ห่างไกลชนบท บ่มีไฟฟ้า อันนั้นเพิ่นใช้เทียน ในจังหวัดอุบลราชธานีนี่ ในอดีตที่ผ่านมา อาตมาเคยไปเยี่ยมเพื่อนสหธรรมิกรุ่นน้อง สิว่าเป็นลูกศิษย์ก็แม่น เป็นเกาะอยู่ในลำน้ำมูล วัดนี่เป็นเกาะอยู่ในลำน้ำมูล บ่มีไฟฟ้า พระสงฆ์สามเณรอยู่ในวัดนั้นจำพรรษาน่ะ มีแต่ศึกษาเล่าเรียน โทรศัพท์ก็บ่มีคลื่น ไฟฟ้าก็บ่มี อาศัยเทียนโยม แต่ว่าเทียนอึดอึด เพิ่นมาเยี่ยมยามถามข่าว มาปรึกษาหารือ มาเสวนาธรรมกับหลวงพ่อใหญ่ในสมัยนั้น หลวงพ่อใหญ่ถามว่า อยู่จั่งใด พากันอยู่จั่งใด ลำบากบ่ มีไฟฟ้าแล้วยัง หลวงพ่อใหญ่เพิ่นฮู้จักว่าบ่มีไฟฟ้า เพิ่นก็เลยเอิ้นอาตมานี่ล่ะ ไปเบิ่งดูวัดเฮามีเทียนที่บ่ได้ใช้ เทียนพรรษาน่ะ ที่บ่ได้ใช้ มีหน่อยมีหลายปานใด เอามาถวายพระอาจารย์นี่ ที่อยู่เกาะกลางลำน้ำมูลนี่ บ่มีไฟ ต้องอาศัยไฟเทียน เทียนมีเท่าใดขนมาถวายเพิ่นให้เบิด อาตมาก็ขนใส่ท้ายรถปิกอัพเพิ่นจนเต็มนะ เบิดพอดี ปรากฏว่าเบิดพอดี บ่ยังจักเล่ม โอ้ย พระเจ้าสำนักเพิ่นดีอกดีใจว่าซั่น ว่าได้แสงสว่างนำหลวงพ่อใหญ่แล้วว่าซั่น หลังจากนั้นมา ปีถัดมาอาตมาก็ตามไปเยี่ยม ตามไปเยี่ยม มีเทียนก็เอาเทียนไปถวายพุ้นละ อยู่ในเกาะกลางน้ำแม่น้ำมูล อันนี้เล่าสู่ฟังโยม คันลักษณะหม่องเพิ่นมีความจำเป็นใช้จั่งซี้น่ะ โอ้ย ได้บุญหลายเด้อโยมเด้อ ได้บุญหลาย ได้ผลาได้อานิสงส์ ส่วนมากญาติโยมก็ไปถวายแต่สิ่งที่เพิ่นบ่ค่อยได้ใช้นะ วัดเพิ่นบ่ค่อยได้ใช้เทียน แต่โยมก็พากันขนเทียนไปถวายเทียน ถวายเทียน ถวายเทียน และถวายเทียน เทียน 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 เทียนก็กองกันอยู่หั่นล่ะ บ่ได้ใช้ อาตมาก็เคยไปเห็นหลายหม่องหลายวัด แล้วก็คิดเสียดายอยู่ ลางเทื่อก็ได้ แต่ก็คิดเอา คิดในใจซื่อๆดอกว่า บ่ได้ว่าหยัง อันนี้พูดถึงการที่สิได้ทำไทยทานของญาติของโยมให้เกิดประโยชน์โสตถิผล หลายๆวัดที่เป็นสำนักเรียน เป็นสำนักปฏิบัติที่อยู่ในป่า ห่างไกลจากความเจริญ ห่างไกลจากปืนเที่ยง ก็อาศัยไฟเทียนโยม อาศัยไฟเทียนเป็นแสงสว่าง อาศัยไฟเทียนในการเดินจงกรม ในการเจริญภาวนา อาศัยไฟเทียนทำวัตรสวดมนต์เจริญภาวนา ตลอดพรรษา 3 เดือน อันนี้ก็เป็นกิจกรรมในวันอาสาฬหบูชา ถวายเทียนพรรษา แต่ว่าผู้ใดสิถวายเทียนพรรษาในมื้อนี้ก็บ่สายนะ และอีกอย่างหนึ่ง ในเทศกาลเข้าพรรษาแต่ละปี แต่ละปี ชายไทยที่เป็นพุทธศาสนิกชน อายุครบบวช คือมีอายุ 20 ปีบริบูรณ์ ก็นิยมนับถือ ถือการบรรพชาอุปสมบทเป็นพระภิกษุสงฆ์อยู่จำพรรษาตลอดการพรรษา 3 เดือนนี่ ก็ได้รับความนิยมกันพอสมควร ความสำคัญและประโยชน์การเข้าพรรษา ช่วงเข้าพรรษาเป็นช่วงเวลาที่ศรัทธาญาติโยมชาวเกษตรกรรม เกษตรกร เฮ็ดไร่ไถนา ดังนั้น การกำหนดให้พระภิกษุหยุดการเดินจาริกไปในสถานที่ต่างๆ ที่ซ่อยให้พันธุ์พืชต้นกล้าหรือสัตว์เล็กสัตว์น้อยได้รับความเสียหายในการเดินธุดงค์ หม่องนี้ญาติโยม ฟังอีกครั้ง ช่วงเข้าพรรษาเป็นช่วงเวลาที่ชาวบ้านประกอบอาชีพเฮ็ดไร่ไถนา ดังนั้นการกำหนดให้ภิกษุสงฆ์หยุดการเดินจาริกไปในสถานที่ต่างๆ ช่วยให้พืชพันธุ์ธัญญาหารต้นกล้า หรือสัตว์เล็กสัตว์น้อย บ่ได้รับความเสียหายจากการเดินธุดงค์ สิมาตีความให้ญาติโยมฟังว่า เอ้า เป็นหยังคือว่าจั่งซั้น เพิ่นว่าช่วงเข้าพรรษานี่ ญาติโยมชาวบ้านประกอบอาชีพเฮ็ดไร่ไถนา ก็จริงถูกต้อง ดังนั้นภิกษุหยุดการเดินจาริกไปในสถานที่ต่างๆ เรื่องของเรื่องนะโยมนะ เรื่องของเรื่องนั้น ในยุคสมัยครั้งพุทธกาล มีหลายศาสนาอยู่ในอินเดีย นักพรต นักบำเพ็ญตบะ หลายหลายสาย หลายลัทธิ หลายศาสนา พอถึงฤดูฝนนี่ เขาเจ้าสิหยุดในการจาริกต่างๆ เพราะว่ามันบ่สะดวกเด้ หนึ่งละเปียกละ สอง ถนนในยุคนั้นสมัยนั้นก็คิดเบิ่งเอาโยมเอ้ย บ่มีถนนลาดยาง บ่มีถนนคอนกรีตเด้ แต่ ณ ซุมื้อนี้ ปัจจุบันนี้ที่ว่าเจริญแล้ว เจริญแล้ว ก็ยังมีทางลูกรัง ทางขรุขระ ขรุขระ บ่มีดอกฝุ่น แต่ว่ารถไปยาก มันมีหลุม หลุมหยัง หลุมทางคอนกรีต หลุมทางลาดยาง หลุมทางแลดยาง มันเป็นหลุมเป็นบ่อ จริงอยู่ทางบ่มีฝุ่นนั่นอาตมาเชื่ออยู่ แต่ว่ารถมันแล่นบ่ได้ ต้องคลานไปคือเต่านี่ ก็บ่อึดนะ ทางลูกรังมีแต่หลุม เหมือนกับ 50 ปีที่ผ่านมา ก็ยังมีเยอะแยะ แต่ละตำบล แต่ละตำบล แต่ละเทศบาลยังมีเยอะนะ ถนนหนทางบ่ได้เจริญไปทั้งเบิด ยกเว้นถนนหลวง คันถนนหลวง กะบ่อนมันสิจอดกันกะปะไว้ประมาณ 20 เมตร บ่ให้มันต่อกัน รถแล่นมานี่ก็ต้องจอด ชะลอความเร็ว เหลืออยู่ 5 เหลืออยู่ 10 ค่อยคลานไป แล้วก็ไปขึ้นท่อนข้างหน้า อันนี้คือถนนประเทศไทย มันขาดตอน มันบ่เชื่อมกันนะ เอาละ มันเตลิดเปิดเปิงไปฮอดทางคอนกรีตแล้ว ลงมาเรื่องจำพรรษาบัดนี้ ในยุคนั้นสมัยนั้น พระสงฆ์ก็ดี นักบวชตามลัทธิต่างๆ ก็ดี หยุดจาริกการไปการมา แล้วมีโยม หรือว่ามีชาวบ้านไปทักท้วงพระพุทธเจ้า ไปทักท้วงพระพุทธเจ้าว่า พวกนักบวชศาสนาอื่นเขายังหยุดจาริก แต่ว่าสงฆ์สาวกของพระผู้มีพระภาคเจ้านี่ ยังบ่หยุดการจาริก การไปการมา นี่แหละพระพุทธเจ้าเพิ่นก็เลยทรงบัญญัติให้พระภิกษุสงฆ์อยู่จำพรรษา ที่บอกว่าพระสงฆ์จาริกในช่วงฤดูฝนนี่ สิไปเหยียบเข้ากล้าชาวบ้าน ได้รับการเสียหาย สัตว์เล็กสัตว์น้อยเสียหาย อันนี้อาตมาอยากชวนญาติโยมผู้ฟังมาวิเคราะห์เบิ่งว่า พระภิกษุสงฆ์ในยุคนั้นสมัยนั้น ก็บ่แม่นว่าสิบ่ฮู้จักนา ชาวนา แม้แต่กระทั่งว่า จีวรพระภิกษุสงฆ์เนี่ย พระอานนท์เป็นผู้ออกแบบทำจีวร เพิ่นก็ไปเบิ่งผังท่งไฮ่ท่งนานี่เด้ คันนามันเป็นรูปจั่งซี้ จั่งซี้ จั่งซี้ พระอานนท์เพิ่นก็เลยเอามาออกแบบเป็นรูปทรงผืนผ้าจีวร นั่นเห็นบ่ล่ะ แล้วสิเป็นไปได้หรือในยุคนั้นสมัยนั้น ว่าพระภิกษุสงฆ์ให้หยุดจาริกในการจาริกธุดงค์ไปมา เพราะสิไปเหยียบเข้ากล้าชาวบ้านเสียหาย ประเด็นนี้อาตมาว่าคงสิบ่ 100 เปอร์เซ็นต์ เพราะหยัง เพราะว่าพระภิกษุสงฆ์ในยุคนั้นสมัยนั้น เพิ่นก็มีหูมีตาอยู่หั่นนะ บ่แม่นพระภิกษุตาบอด เพิ่นก็มีสติสัมปชัญญะ มีศรัทธา มีปัญญา มีความเพียร มีความเฉลียวฉลาดเปลืองปราชญ์ ชาติกวี มีไหวพริบดี มีปฏิภาณดี เพิ่นก็ฮู้จักสังคมโลก ฮู้จักสังคมชาวบ้านพอสมควร เพราะเพิ่นก็เป็นลูกชาวบ้านมาก่อน จั่งได้มาอุปสมบทเป็นพระภิกษุในพระพุทธศาสนา เป็นไปบ่ได้ว่าเพิ่นสิไปเหยียบต้นเข้ากล้าชาวบ้านให้เสียหายนี่ อาตมาว่าเพิ่นบ่คิดขี้ร้ายปานนั้นแน่นอนนะ อันนี้ อ้าว ผ่านไป แต่ที่แน่ๆ วัตถุประสงค์ของการอยู่จำพรรษานั่น ที่ผ่านมาเป็นเวลา 8-9 เดือน ช่วงเข้าพรรษาเป็นช่วงที่พระภิกษุสงฆ์ได้หยุดได้พักได้ผ่อน เป็นเวลาที่จะต้องมาบำเพ็ญตบะ มาบำเพ็ญเพียร มาศึกษาเล่าเรียนเพียรปฏิบัติ ตามพระอุปัชฌาย์อบรมสั่งสอน ที่สำคัญ พระเฮาก็สิมีเวลาอบรมสั่งสอนให้ประชาชน ได้มีโอกาสศึกษาเรียนรู้พระธรรมคำสอนทางพระพุทธศาสนา เพื่อสิได้มีโอกาสอบรมสั่งสอนพระบวชใหม่ นี่คือเรื่องสำคัญ อันเป็นกำลังสำคัญในการเผยแผ่พระพุทธศาสนาต่อไป อาตมาขอเล่าเรื่องอดีตที่ผ่านมาเมื่อ 42 ปีที่แล้ว เมื่อ 42 ปีที่แล้ว อาตมานี่เห็นหลวงพ่ออุปัชฌาย์บวชปี พ.ศ. 2525 พอถึงเวลาเข้าพรรษานี่ จื่อได้ว่าหลวงพ่อนี่ หลวงพ่ออุปัชฌาย์นี่ เพิ่นสิใส่ใจกับลูกศิษย์ที่เป็นพระบวชใหม่ รุ่นอาตมานี่ บวช 22 รูป ปัจจุบันนี่เหลืออยู่สองรูปนะ สังเกตที่จื่อได้ ชีวิตครูบาบวชใหม่ หลวงพ่ออุปัชฌาย์พาทำวัตรสวดมนต์ยามมื้อแลง ตั้งแต่ 18 นาฬิกา ในยุคนั้นสมัยนั้นวัดพิษโสภารามกำลังก้าวเข้าสู่มีพระภิกษุสงฆ์อยู่จำพรรษาจำนวนเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้นนะ แต่ปี พ.ศ. 2525 เป็นต้นมา ทำวัตรแลง ทำวัตรเย็นเสร็จแต่ละวัน แต่ละวัน หลวงพ่ออุปัชฌาย์สิให้ความสำคัญ ให้โอกาส ให้เวลาพระบวชใหม่ โดยการที่หลวงพ่อพาทำวัตรสวดมนต์ เจริญภาวนา แผ่เมตตา เสร็จแล้ว หลวงพ่ออุปัชฌาย์สิให้โอวาททุกวันโกน ทุกวันพระ สัปดาห์หนึ่งนี่เพิ่นสิให้โอวาทอยู่ 2 วัน นอกจากนั้นมีแต่ทำวัตรสวดมนต์ เจริญภาวนา แผ่เมตตา อุทิศส่วนบุญส่วนกุศล จบทุกวันทุกวัน แต่ถ้าเป็นวันโกน วันพระ หลวงพ่ออุปัชฌาย์สิให้โอวาททุกวัน วันโกนกับวันพระ สัปดาห์ละสองครั้ง นี่คือเพิ่นให้โอวาท ให้คำสั่งคำสอนแนะแนว เอาเรื่องพระธรรมวินัยมาอบรม มาสั่งมาสอน เพื่อให้จื่อให้จำ ให้ฮู้จักข้อวัตรปฏิบัติ ให้ฮู้จักการวางตัววางตน เพราะว่าเป็นพระใหม่ ให้เข้าใจพระธรรมคำสอนทางพระพุทธศาสนา อิหยังเป็นบาป อิหยังเป็นบุญ อิหยังเป็นคุณ อิหยังเป็นโทษ เพิ่นสอนให้เข้าใจ ตลอดพรรษาเลยโยม ตลอดพรรษา ยังบ่พอนะ ยังมีกิจวัตรพิเศษอีกนะ ยังมีพิเศษ มีคอร์สพิเศษในพรรษาอีกต่างหาก คือพาปฏิบัติธรรม เป็นคอร์สพิเศษเฉพาะพระใหม่ แล้วก็มีการฝึกการเรียนพระปริยัติธรรม กลางวันก็มีภาคเรียนพระปริยัติธรรม กลางคืนก็เรียนพระกรรมฐาน กลางวันก็เรียนนักธรรม เรียนนักธรรมแล้วก็เรียนเล่านิทาน เพิ่นก็ฝึกก็สอนให้ฮู้จักเล่านิทาน สิเล่านิทานให้โยมฟัง ก็ให้ไปหาอ่านหนังสือนิทานมาผู้ละเรื่องละเรื่องละเรื่อง ฝึกตลอดพรรษาโยม ตื่นตี 4 ทำวัตรเช้า จนถึง 6 โมง ออกบิณฑบาต ฉันจังหันเช้าแล้ว 2 โมงเข้าโรงเรียน เรียนพระปริยัติธรรมไปถึง 10 นาฬิกา 11 นาฬิกาถวายเพล ฉันภัตตาหารเพล ภาคเที่ยงก็พักผ่อน ภาคบ่ายทำกิจกรรม ทำกิจกรรมโน่นนี่นั่น อ่านหนังสือ ท่องหนังสือ มีคอร์สพิเศษก็ปฏิบัติภาคบ่าย คันมีคอร์สพิเศษ อันนี้ในพรรษาโยม มูลเหตุที่พระพุทธเจ้าอนุญาตให้จำพรรษาแก่พระภิกษุสงฆ์ในสมัยต้นๆ พุทธกาล เพราะว่าเริ่มแรก พระพุทธเจ้ายังบ่ทันทรงวางระเบียบเรื่องการเข้าพรรษาไว้ แต่ว่าเข้าพรรษานั้นเป็นสิ่งที่พระพุทธองค์และพระสงฆ์สาวกปฏิบัติกันมาโดยปกติต่อเนื่อง เป็นพุทธจริยาวัตร ในอันที่จะบ่ออกไปจาริกตามสถานที่ต่างๆ ในช่วงฤดูฝนแล้ว เพราะว่าการคมนาคมก็มีความลำบาก ในยุคนั้นสมัยนั้นบ่ต้องห่วงเลย การคมนาคมลำบากแท้แน่นอน บ่ได้สะดวกคือยุคสมัยนี้ โดยเฉพาะอย่างยิ่งพระสงฆ์ในช่วงต้นพุทธกาลมีจำนวนบ่ทันหลาย ส่วนใหญ่ก็เป็นพระอริยบุคคล จึงทราบดีว่าสิ่งใดที่พระสงฆ์ควรหรือบ่ควรทำ บ่ได้บอกยาก บ่ได้สอนยากนะ เว้าง่ายๆ สงฆ์สาวกของพระพุทธเจ้าเนี่ย เป็นพระผู้ที่ เว้าภาษาบ้านเฮาเนาะ เพิ่นจักความเบิดแล้ว เพิ่นจักความเบิดแล้ว ฮู้จักกาลเทศะแล้ว นี่เว้าภาษาคนนะนี่นะ ต่อมามีพระสงฆ์หลายขึ้น หลายขึ้น ด้วยพุทธจริยาที่พระพุทธเจ้า จะไม่ทรงบัญญัติพระวินัยล่วงหน้า คือพระพุทธเจ้าเพิ่นบ่ได้ทรงบัญญัติพระวินัยล่วงหน้าไว้ ทำให้พระพุทธเจ้าจึงบ่ได้ทรงบัญญัติเรื่องให้พระสงฆ์สาวกอยู่จำพรรษาไว้ เมื่อถัดมาเพิ่นจั่งได้มากำหนด จงมาได้ทรงบัญญัติ มีเหตุเกิดกลุ่มภิกษุจาริกไปในสถานที่ต่างๆ โดยบ่ย่อท้อทั้งในฤดูหนาว ทั้งในฤดูร้อน และฤดูฝน เฮ็ดให้ชาวบ้านพากันได้มาตำหนิติเตียนที่เว้าให้ฟังนั่นล่ะนะ การเข้าพรรษาของพระสงฆ์ตามพระวินัยปิฎก ตามพระวินัยพระสงฆ์รูปใดบ่จำพรรษา ณ ที่แห่งใดแห่งหนึ่ง พระพุทธองค์ทรงปรับอาบัติแก่พระภิกษุรูปนั้นด้วยอาบัติทุกกฎ พระสงฆ์ที่อธิษฐานรับคำเข้าจำพรรษาแล้ว สิไปค้างแรมที่อื่นบ่ได้ แต่ถ้าหากเดินทางออกไปแล้วสิบ่สามารถกลับมาในเวลาที่กำหนดก่อนรุ่งสว่าง ก็สิถือว่าพระภิกษุรูปนั้นขาดพรรษา ต้องอาบัติทุกกฎนะ เพราะฉะนั้นเรื่องนี้พระสงฆ์เองที่อาจสิหลงสิลืม อันนี้บ่ได้นะ ถ้าจำพรรษาแล้ว นับตั้งแต่มื้อแลงนี้เป็นต้นไป ถ้าบ่รุ่งอรุณ คำว่ารุ่งอรุณคืออิหยัง ภาษาอีสานก็ว่ามันแจ้ง แจ้งสว่างในที่นี้บ่ได้หมายถึงว่าเปิดไฟให้มันสว่าง แจ้งในที่นี้หมายถึงว่าแสงพระอาทิตย์ขึ้นสว่างแล้ว บ่เกี่ยวกับเข็มนาฬิกา บางวัดนะโยมนะ บางวัดเอานาฬิกาเป็นหลัก แต่บ่เบิ่งแสงพระอาทิตย์ มีแต่ว่าเอาตี 5:30 ก็ตี 5:30 ออกบิณฑบาต ทั้งๆ ที่มันบ่ทันสว่าง บ่ทันรุ่งอรุณเลย นี่พรรษาขาดนะ พรรษาขาด ต้องอาบัติทุกกฎ ผิดศีล เว้าให้มันชัดๆ ผิดศีล ถูกปรับอาบัติทุกกฎ ราะฉะนั้นเวลาสิออกไปบิณฑบาต สิอ้างอยู่ไสก็ตาม ในโลกอันนี้นะ สิอ้างบ่ได้ ต้องให้รุ่งอรุณเป็นวันใหม่ก่อน จั่งสิออกไปเดินบิณฑบาตได้ สิเอาเข็มนาฬิกาเป็นหลักอ้างว่า ตี 5:30 แล้ว เป็นวันใหม่แล้ว วันใหม่ในทางพุทธศาสนา ทางจันทรคติ บ่ได้นับเอาคือสุริยคตินะ สุริยคตินี่นับเอาหลังเที่ยงคืนเป็นวันใหม่แล้วเด้ บ่เกี่ยวกับสว่างบ่สว่างนะ หลังเที่ยงคืน ถือว่าเป็นมื้อใหม่แล้ว นี่คือการนับการโคจรของตะเว็น คือพระอาทิตย์ ทางพุทธศาสนานี่เพิ่นนับเอาการโคจรของดวงจันทร์ เอิ้นว่าจันทรคติ ต้องสว่าง แสงพระอาทิตย์โผล่ขึ้นท้องฟ้าสว่าง เห็นลายมือ โดยบ่ต้องเปิดไฟ นั่นเด้ จั่งเอิ้นว่ารุ่งอรุณ อันนี้ก็ฝากให้พุทธศาสนิกชนได้ทำความเข้าใจ โดยเฉพาะพระสงฆ์สามเณรเฮาต้องใส่ใจเรื่องนี้ ยังบ่จบ มื้ออื่นจั่งมาเว้ากันต่อ รายการบอกข่าวชาวพุทธในมื้อนี้ ก็เห็นว่าสมควรแก่เวลา ขอให้ศรัทธาญาติโยมผู้ฟังทุกท่าน ได้อยู่ดีมีแฮง มีความสุขกายสุขใจ คิดสิ่งหนึ่งประการใดที่เป็นไปโดยชอบประกอบด้วยธรรมแล้วไซร้ ขอให้มีความสุขสมหวังดังปรารถนาทุกท่านทุกคนเทอญ ขอเจริญพร